咧就響第2位啊，內欄第3有無敵精英啊，外邊啲馬冚咗上去喎，有紅中烈馬出邊呢，仲有英雄本色啊，鬥大灣就馬特風嚟㗎啦，埋邊粉紅衫極速之之，中間紅一直間3做個碧海藍天後啲嘅馬呢，先到勁進天下千里如飛嗰啲啊，最後直路啦，領創動力仲有少少優勢啊，呢個就加州活力就開始進行挑戰㗎啦，中間有無敵精英啦，外邊呢仲有極速之之追緊上嚟啊，最後100厘米啦，加州活力已經走甩咗一個身位㗎啦，外邊極速之之就起勢追緊佢，接近終點加州活力贏出呢場賽事，跑第2名嘅馬極速之子啊，第3名無敵精英，第4勝利之門啊，第2名極速之子，第3名係無敵精英，第4名係放頭嗰匹領創動力。上兩次啲飛都係唔講得少啊！今次呢，有翻60零蚊，臨場最緊要活躍打腳。前面方依然都仲係呢隻好好分啊，位置變動上面都唔係好大嘅。皇仁福星啊跟住第2啦，冠寶區內欄第3，出邊美麗歡星啊，後多層內欄第5位呢，仲有都靈勇士外邊綠色帽第6位，仲有呢隻年年歡呼啊，後邊紅衫黃帽第7位就追風啊，後啲咁啊精算謀略醒目先驅閃亮老窩尾以鋼鐵戰士包尾嗰隻係極靈嚟㗎，最後直路啦，好好分仲有優勢喎，引福星就追緊上嚟啊！中檔位置仲有美麗歡星啊，大外檔追風都追緊上嚟啊！後多層啊嘛，仲有年年歡呼，最後100厘米，黃引福星睇下佔先咗咧，大約半個身位，美麗歡星中間追，出邊仲有追風，接近終點第1名，相當接近，招應上啊！中間位置係美麗歡星，第4名嘅馬呢，年年歡呼同埋都靈勇士都揼上揼落，3隻馬鬥得好精彩，外邊係追風，中間美麗歡星。好似外邊潘頓啊，高啲喎，睇潘頓高盤啲啊！第2都要影啊，黃引福星，中間美麗歡星。第4呢就連輝煌精英啊，狀元及第2位，第3位顏色之王，第4仲有勇敢巨星，第5神希麗人，第6灰馬紅日射啊，後邊2匹馬白衫係小霸王啊，粉紅眼罩暫時殿後傑出漢子嚟㗎。好啦，轉彎入直路啦，輝煌精英呢仲係擠離咗1個身位嘅，狀元及第響佢出邊啊，後多層攝內欄啊，顏色之王啊，第4位仲有呢隻勇敢巨星，第5位黃衫啊神希麗人啊，出邊追咗少少呢就紅日射，最後100厘米啦，輝煌精英大步大隻，仲有半個馬位優勢啊！內欄位置顏色之王，第3位狀元及第，贏馬嗰筆係輝煌精英啊！第3名係狀元及第4名外邊位置勇敢巨星係咪壓住咗入邊嗰隻神希麗人呢？呢匹輝煌精英都係最夾嘅。跟住第2位就聶寶勤啦，內欄第3啊辣德金啦，黑衫廚神已經進佔第4啦，第5位有幸運旅程，第6位呢就有色光輝，後邊嘅馬富貴區家應威風堅多福啊，同埋外邊呢就宜昌精神啊，遙遙墮後呢就係嗰隻宇宙動力嚟㗎。好啦，轉彎入直路咁滯啦，前面透出嘅馬呢仲係呢隻上教㗎，中間辣德金追啲啦，中檔位置聶寶勤啦，咁啊黑衫已經爆咗上嚟就廚神啦，出邊位置仲有隻呢就係幸運旅程，大外檔係有色光輝啊。最後100厘米啦，廚神就拋離後邊嘅對手個幾身，去贏出呢場賽事，跑第2名嘅嘛係幸運旅程啊，第3名又上翻嚟喎，嗰隻咧就褪咗落去嘅聶寶勤有追啲喎，第4名外邊有色光輝係咪機會高啲呢？第4場賽事贏馬就隨遇石馬房啦，呢匹廚神啊！幸運旅程都入 Q 啊！呢隻中年馬好威風咧就2搭第4位，第5位嘅馬埋邊有大將，出邊係掌聲啊！後邊6匹馬川河首區波爾多神區馬鈴響尾4、尾3位置攞出去外邊啊！妙算其勝啊！尾內欄紅衫嗰匹係三江飛輪啊！暫時殿後係香港神區嚟㗎。好啦，轉彎入直路啦，符號啊佔先嘅，咁啊見到埋邊位置有爆笑啊！揈出去外邊追嘅馬有型好威風啦，咁啊再喺外邊上神區馬鈴馬冧中間呢，仲有呢隻就係掌聲啦，外邊追。妙算其勝最出仲係香港神區啊！最後100厘米啦，型好威風鬥緊掌聲嘅時候啊，最出香港神區喳喳聲已經湧咗上嚟啊！接近終點大外檔衝上嚟，贏出呢場賽事係香港神區啊！跑直路中尾段咯，前面放嘅馬匹呢，咁就係呢隻鋭高啊！咁啊，接嚟咗大約個零身位啊！天下寵兒埋到嚟第2喎，第3位嘅馬有呢隻精明勇進啦，中間第4係跑得好快啊！第5位妙玲瓏，第6位快博，第7位紅衫自動自覺啊！後邊5隻啦，鄉村樂韻精彩進帳，再後邊嘅3匹馬運來勇士知道長勝同埋安道啊，入正最後直路啦，前面鋭高接嚟咗1個身位咯，天下寵兒就開始中檔追啦，外邊呢仲見到馬匹有呢隻精明勇進啊，中間位置係跑得好快，沿欄追上嚟嘅嘛，仲有隻快博，最出嗰邊係鄉村樂韻啊，最後100厘米，天下寵兒接嚟咗1個身位，有冇機會贏翻場呢？內欄打上嚟係快博啊，出邊鄉村樂韻終於都打開勝利之門啦，跑第2名埋邊快博。出邊追上嚟係鄉村樂韻，第4名嘅嘛係精明勇進啊！
天下寵兒終於打開呢個勝利之門啦！今次係就係600米段處咯，天竺貓就放咗出嚟跑噶啦，外邊有金髮盛世啊，內欄第3係朝朝城啊，風雲武士第4、第5位外邊啊，係呢隻老班精神啊，內欄第6啦，淺藍衫呢，仲有呢隻領航才子啦，中間呢，仲有紅愛射，尾4外邊白衫嗰批呢就實力家，後邊3隻起旺區啦，咁啊仲有勇威神區咧，暫時殿後輕功猛男啊，入正最後直路啦，前面透出嘅馬呢，仲係天竺貓啊，外邊追佢嘅馬係風雲武士啊，入邊上仲有隻朝朝城啊，後多層嘅馬仲有一隻金髮盛世，咁啊稍稍追啲呢，就係紅愛射嗰啲馬，最後100零米天竺貓依然係佔先啊，埋邊朝朝城打極都過佢唔到啊，出邊位置仲有隻風雲武士一再突破，天竺貓內欄位置就包裝創新啦，暫時殿後係紅海勁嚟㗎。好啦，過埋呢個600米段處咯，人心星仲係貼欄放嘅，99圍攻啊拍近啲啦，第3位嘅馬有時時精準啦，內欄第4開始喐手啦，有同樣美麗亦都上咗啲啊，第5位有非凡豪傑啦，中檔位置亦都要攞出去外邊啊，係試跑得啊，等入邊嘅馬呢，有才有勢海明神區揈出去大外檔，紅海勁後啲先佢都搏望波嗰啲馬，最後直路啦，前面人心星鬥緊99圍攻嘅時候啊，外邊呢隻呢，非凡豪傑沉沉聲上咗嚟啊，內欄追有同樣美麗，出邊有才有勢亦都追啊，大外檔有2隻試跑得追出嚟紅海勁，最後100米到啦，有才有勢終點前直追呢隻非凡豪傑啊，第3係試跑得。第4名龍四海啊，跟住第二位巴閉哥喎，第3位內欄有中環精英啦，外邊拍住佢就年年幸運啊，內欄第5太易穩，外邊用嘅呢隻呢就金牌活力啊，後啲噶嘛，咁啊內欄白衫嗰隻呢就金匯星星啦，拍住中間團結戰靈啊，響外邊樂勝天下走上去啦，尾3內欄嗰隻就勇霸龍，尾依奇耀歡聲包咗落尾呢就99圍軍嚟嘅，入正最後直路啦，巴閉哥響中檔透出咗咯，外邊追佢噶嘛，有中環精英啊，出邊大外檔樂勝天下，原欄追上嚟仲有灰馬嘅太易穩啊，馬林中間金牌活力，最後100零米內欄太易穩上咗嚟，大外檔樂勝天下一路追緊，中間位置仲有金牌活力，接近終點第1名，咁啊要影相喎，有個尾場賽事方家柏入邊嘅太易穩，全日都冇單日轉向出現啊，黃志宏贏啊，跑到2、3名好接近啊，金牌活力同埋出邊樂勝天下跑到係400。